హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? వెల్కమ్ టు అవర్ ఛానల్ పైరట్స్ ఆఫ్ గేమ్స్. ఈరోజు మనం రివర్ క్రాసింగ్ గేమ్లో లెవెల్ 8 ఆడబోతున్నాం. సో ఇన్స్ట్రక్షన్స్ చూద్దాం. 3 cops and 3 robbers need to cross a river. ముగ్గురు పోలీసులు, ముగ్గురు దొంగలు రివర్ని క్రాస్ చేయాలంట. ఆ రూల్స్ చూద్దాం. ద రాఫ్ట్ కెన్ హోల్డ్ అ మ్యాక్సిమం ఆఫ్ 2 people and every one కెన్ రో. రాఫ్ట్ అనేది 2 peopleని, ఏ 2 people అయినా పర్వాలేదు, అది క్యారీ చేస్తుంది. ఎవరైనా ద రాఫ్ట్ని నడపగలరు. దేర్ ఆర్ నెవర్ బీ మోర్ రాబర్స్ దెన్ కాప్స్ టుగెదర్ ఆన్ ద సేమ్ సైడ్. ఎటు సైడ్ అయినా, రివర్కి అవతల సైడ్ అయినా అవతల సైడ్ అయినా ఎక్కువ రాబర్స్ ఉండకూడదు పోలీసుల కన్నా. హౌ కెన్ ఆల్ 6 క్రాస్ ద రివర్? సరే, ఫస్ట్ ఇద్దరిని ఎక్కిద్దాం రాబర్స్ని. ఒక రాబర్ వెనక్కి వచ్చాము. సో ఒక పోలీస్ని, ఒక రాబర్ని, అప్పుడు ఎక్కువైపోతారు కదా. ఓకే, మళ్ళీ రాబర్స్ని ఎక్కిద్దాం. ఒక రాబర్ని తీసుకొచ్చేద్దాం. ఇప్పుడు 2 పోలీస్ని, రాబర్ని, 2 పోలీసెస్, రాబర్ని ఎక్కించుకున్నాం. 2 రాబరీస్, పోలీస్ని ఎక్కించుకున్నా, రాబర్ అండ్ పోలీస్. అంతే, అయిపోయింది. థ్యాంక్ యూ ఫ్రెండ్స్ ఫర్ వాచింగ్ మై వీడియో. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. అలాగే మీకు నెక్స్ట్ టైం గేమ్స్ ఇన్స్టాల్ చేసుకొని ఇంకే లెవెల్స్ మీకు కావాలో మీరు కామెంట్స్లో కామెంట్ చేస్తే నేను ఖచ్చితంగా అవి ఇన్స్టాల్ చేసుకొని నేను ఆడతాను. థ్యాంక్ యూ.